네, 그러면은 우리가 세 번째 질문으로 한번 넘어가 보도록 하겠습니다. 세 번째 질문이 당신은 이혼에 대해서 어떻게 생각하십니까? 라는 질문이었는데 요즘에 이혼 가정이 특히나 코로나가 터지고 나서 굉장히 많이 늘었다고 그런 소식을 들어가지고 정말 흔한 일인 것 같아요. 이혼인 것 자체가. 그래서 이 이혼에 관련해서 청년부의 의견을 먼저 한번 들어보도록 할게요. 네, 이혼에 관한 설문조사에 답변한 답변지의 결과는 청년분들의 50% 정도는 상황에 따라 해도 된다라는 의견을 주셨고, 이혼에 관해서는 나는 잘 모르겠다라는 의견이 25%, 또 반대하는 의견이 15%, 이혼을 찬성한다라는 의견이 10%가 나왔는데, 상황에 따라 이혼을 해도 된다라는 입장이 가장 많았는데, 이거는 저도 이해가 갈 것 같아요. 왜냐면 특수한 케이스들이 있을 수 있고, 예를 들자면 가정폭력, 배우자의 상습 도박, 알코올 중독, 외도 등이 이혼을 촉진시키는 이유가 될 수 있지 않을까라는 생각을 비춰주셨고, 이런 상황이 아니라면 최대한 가정을 지키려고 노력해야 한다. 이혼이 죄라고 생각하지 않는다. 인간은 고쳐 쓰는 게 아니다라는 의견도 있었어요. 근데 또 반대 의견 측에서는 이혼을 하고 다른 사람과의 재혼을 하는 것이 간음이라고 생각한다라고 생각하시는 분들도 있었고, 요즘은 흔하지만 나는 반대한다라는 의견이 있었습니다. 먼저 이게 이혼이라는 행위가 죄인 건지, 또 청년들에게 답변에 대해서는 어떻게 생각하시는지 전도사님 의견을 들어보시겠습니다. 주보라 전도사님 먼저 나눠주시겠어요? 어, 청년들에게 이혼에 대한 생각이 미리 잘 정리돼야 되는 이유가 뭘까? 저도 이제 고민을 해보면서 이게 저 사람을 정죄하거나 판단하거나 옳고 그른 것보다 우리가 이제 결혼에 대해서 어떤 가치관을 가져야 될까 살펴보기 위해서 좀 중요하지 않을까 생각했어요. 그래서 결혼에 대해 좀 두 가지 종류의 사람이 있을 수 있는데, 너무 비현실적인 환상을 가지고 있을 수 있고, 또 되게 비관적이고 네게티브하게 생각하시는 분들도 있을 수 있어요. 이혼 때문에 그런 영향들을 또 받으실 수도 있고, 그 외에도 삶에 이렇게 보고 경험한 것들, 내가 받은 상처들, 그런 것 때문에 결혼에 대한 가치관이 이렇게 바뀔 수 있을 것 같아요. 그래서 그런 거를, 그러니까 이혼에 대해서 생각하면 내가 어떤 마음이 드나, 이런 거를 오히려 살펴보면 어떨까. 그리고 정말 아까도 제가 말했지만, 하나님의 큰 사랑으로 저희가 다른 사람을 바라볼 때 저희가 정말 함부로 이게 옳고 그르다, 잘못했다, 잘했다라고 말할 수가 없는 그런 굉장히 센시티브한 부분이기 때문에 그런 분들을 좀 사랑으로 이렇게 품어주고 얘기 들어주고 하면 어떨까 그런 생각을 했습니다. 네. 저도 이제 이혼에 대해서 솔직히 이제 생각을 안 해보다가 이번에 이제 이런 질문을 받고 이렇게 생각을 해보게 되고, 이제 성경 안에서는 어떻게 말하고 있는가, 그래서 요즘에 이제 구글이 잘 되어 있으니까 이제 구글에서 이제 찾아봤어요. 근데 이제 말라기 2장 16절 말씀을 보니까 이렇게 나와 있어요. 이제 이스라엘의 하나님 여호와가 이르노니 나는 이혼하는 것과 옷으로 학대를 가리는 자를 미워하노라. 그러니까 여기서 나는 이혼하는 자를 미워하노라 이렇게 나와 있고요. 그리고 우리가 이혼에 대해서 이렇게 생각을 할 때 굉장히 비관적으로 또 생각하는 경향이 많은 이유 중에 하나가 또 이런 말씀인 것 같아요. 마태복음 19장 6절에 보면 이제 그런즉 이제 둘이 아니요 한 몸이니 그러므로 하나님이 짝지어 주신 것을 사람이 나누지 못할지니라. 그러니까 뭔가 하나님이 우리에게 짝지어 주신 건데 이거를 우리의 마음으로 둘로 나누는 것이 이건 옳지 않다 하면서 굉장히 이혼한 사람들을 굉장히 비관적으로 보고 나쁘게 보고 막 사회적으로 막 굉장히 안 좋게 보는 경향이 솔직히 있잖아요. 그래도 요즘은 많이 안 그렇다고 하지만 근데 이제 우리가 성경적으로 이 이혼에 대해서 하나님이 어떻게 생각하실까를 생각했을 때는 솔직히 저도 잘 모르겠어요. 근데 말씀은 하나님이 이혼을 미워하신다? 그러면은 그리고 하나님이 짝지어 주신 거라면 하면 안 되는 건데
이런 생각이 또 한편으로 있지만 또 마태복음 19장 9절에 보면 이렇게 말씀하세요. 이혼을 허락하시는 경우도 있어요. 그러니까 내가 너희에게 말하노니 누구든지 음행한 이유 외에 아내를 버리고 다른 데 장가드는 자는 간음하는 자라. 그러니까 이혼을 허락하시는 이유 중에 또 다른 그러니까 이 이유가 무엇이냐면 내가 음행을 했을 경우 내 남편이 음행을 했을 경우 내 와이프가 음행을 했을 경우에는 그게 이혼 사유가 된다라는 거예요. 근데 아까 얘기했던 것처럼 이혼할 수 있는 사유가 굉장히 많잖아요. 그러니까 그렇다면 하나님은 지금 이 두 가지에 대해서 계속 얘기하고 계시는 건데 우리가 어디에 기준을 맞춰야 된가? 저는 이럴 때는 그냥 우리는 중간에다가 기준을 두면 된다. 그러니까 이게 무슨 말이냐면 누군가가 이혼을 했다고 해서 그 사람을 비판하는 게 아니라 또한 하나님의 마음으로 받아줄 줄도 알아야 되고 또한 좀 그런 어떤 마음을 가져야 된다고 생각이 들어요. 그래서 지금 생각나는 그냥 또 말씀이 요한복음 4장을 보면 이제 사마리아 여인이 나오는데 사마리아 여인이 이제 우물가에 물을 기르러 가는 시간이 다른 사람들이 나오지 않는 시간이었어요. 근데 그 이유가 무엇이냐면 이 여인은 사회적으로 굉장히 손가락질 받고 약자였단 말이에요. 근데 왜 그랬냐? 5번이나 결혼을 했다가 이혼하고 실패한 여자였는데 심지어 지금 사는 남편도 진짜 남편이 아니라는 거죠. 그러니까 그 당시 사회적으로 이혼하면은 굉장히 지금보다 더 보수적인 사회였기 때문에 더욱더 손가락질 받는 그런 사회였는데 그런 여인에게 예수님이 찾아와가지고 야, 너 이혼했어? 너 막 정죄하고 막 죄책감을 심어주시는 것이 아니라 오히려 그런 여인에게 찾아와 주셔서 그 여인의 마음을 만져주시고 진짜 남편 되시는 진짜 신랑 되시는 예수님 자기 자신을 소개해 주시고 그 여인이 구원을 받게 하잖아요. 그러니까 그런 모습을 보면 우리가 이거를 좀 어느 한쪽이 맞다라고 말할 수는 없는 것 같아요. 이혼이 죄다라고 말하기에는 좀 예수님의 또 다른 모습이 있고 좀 이런 부분은 우리가 좀 그런 컨텍스트, 그러니까 케바케라고 하죠. 좀 이렇게 또 하나님 안에서 봐야 되지 않을까? 좀 그런 생각이 듭니다. 좋은 말씀 감사합니다. 이게 이 주제에 관해서 약간 다른 질문이 있긴 한데 이 주제랑 정확히 맞는지는 모르겠지만 이런 질문이 있었어요. 이제 이혼에서도 많은 이혼 사유가 있잖아요. 뭐 방금 말했다시피 뭐 가정폭력 뭐 그런 거가 많이 있으니까. 근데 또 요즘에 뜨는 이혼 사유 중에 하나가 이제 부부간의 성관계 때문에 또 이혼 사유가 되기도 하더라고요. 그래서 뭐 세 글자 딱 잘라서 말하면 속궁합이라고 하죠. 부부 안의 속궁합. 이거에 대해 이게 정말 중요한가라는 청년부에서 질문이 있었어요. 이게 존재하는가라는 그렇죠. 질문부터 속궁합에 속궁합이 있는가. 속궁합. 예. 혹시 먼저 준비되신 분이 아무나 먼저 해주시면. 예. 우리 청년들의 질문이 장난이 아니네요. 이거지 않아. 책을 몇 권을 읽었는지 몰라요. 그렇죠. 혹시 전사님 먼저 맞아요. 제가 그러니까 이거 맞아요. 그거에 대한 궁금증이 있구나를 제가 질문과 답변을 보면서 느낄 수 있었던 것 같아요. 그래서 이제 아까 좀 말씀드렸던 실제로 그런 성관계에 문제가 있어서 상담을 하러 오시는 분들이 어떻게 그걸 발전해 나갈 수 있는지 아까 좀 얘기를 했었던 거죠. 그러니까 그 관계 안에서의 문제가 있어서 그 성관계의 문제가 생기는 경우가 굉장히 많아요. 그래서 속궁합이 있느냐를 관심 있게, 그러니까 성으로 관계를 보지 말고, 그러니까 이 사람과의 관계에서 내가 어떤 그 궁합, 그러니까 관계에서의 궁합을 보면 그러면은 성관계는 사실 맞춰 나갈 수 있는 부분이 굉장히 많거든요. 그러니까 대화도 해 나갈 수 있고.
서로 이게 막 부끄럽게 그런 게 아니라 사실 제가 팀 켈러 목사님 책도 가져왔는데 제가 많은 청년들에게 또 젊은 부부에게 결혼을 말하다 Meaning of Marriage 이 책을 많이 추천하는데요. 팀 켈러 목사님도 여기에 뭐 두 분이서 뭐 오르가즘 뭐 이런 얘기를 써놓은 게 있어요. 흥미롭죠? 사실 저도 읽으면서 놀랐어요. 콜럼을 지금 다루고 네. 있는 아, 거예요. 그래요? 제 동생이 딱 한국 책 갖고 있거든요. 한글 책 읽어봐야겠네요. 맞아요. 그러니까 이게 목사님이 맞아요. 되게 한인 사회에서는 저도 지금 말하면서 너무 부끄럽지만 그냥 하세요. 그러니까 오히려 청년들 결혼도 안 한 청년들 보면 공감하게 하는 이유는 뭘까요, 이거? 네, 그리고 제가 이제 꼭 말씀드리고 싶었던 게 이제 저는 부부 상담 이런 책들을 많이 읽고 이제 접하다 보니까요. 근데 존 갓맨이라는 유명한 이제 marriage counselor 있어요. 근데 그분의 책에 그리고 그분의 그 테라피 메서드가 굉장히 와이들리 이제 사용이 되고 있는데 근데 모든 커플은 문제가 없는 커플이 없어요. 그러니까 근데 문제가 solvable problem, unsolvable problem이 두 가지가 있는데 모두가 다 있다는 거예요. 근데 어떤 것들은 해결해 나갈 수 있고 어떤 것들은 진짜 절대 안 바뀌고. 근데 그런 것들을 서로 잘 알고 잘 조율해 나가고 그리고 문제보다 서로 가지고 있는 여기 그 사람의 term으로는 갓맨의 term으로는 positive sentiment override라고 하거든요. 그러니까 더 긍정적인 서로에 대한 마음이 더 문제보다 더 큰 거를 얘기하는 거죠. 그래서 더 친밀함을 가지고 있고 관계의 신뢰와 서로에 대한 그 신뢰를 가지고 있으면 그런 성관계에서 올 수 있는 서로 뭐 궁금증이나 아니면 좀 그런 부분들도 잘 해결해 나갈 수 있는 부분일 거라고 말씀드리고 싶어요. 최재현 전도사님 혹시 있으신가요? 저는 솔직히 이런 석궁합에 대해서 저는 믿지 않는 것 같아요. 그러니까 이제 그리고 그러니까 왜 믿지 않는가? 별로 성경적이지 않은 것 같아요. 저는. 그러니까 왜냐하면 그런 거 결국엔 그런 거잖아요. 내가 성관계 이 여자와 이 남자와 성관계를 해서 맞으면 이 사람을 영원히 사랑할 수 있고 맞지 않으면 나는 사랑하지 않을 거야. 이거는 아까 얘기한 것처럼 나의 희생이 없는 사랑이거든요. 그러니까 결과적으로는 성경이 말하는 사랑이 아니라는 거죠. 그러니까 저는 좀 성궁합에 대해서 조금은 이렇게 잘 이렇게 동의하지 않는 부분이 있고 또 우리 주보라 전사님께서 얘기해 주신 것처럼 어떤 성적인 그러니까 성관계로 오는 어떤 그런 궁합 외에 결혼 관계 안에서 정말 이렇게 이런 표현을 해서 좀 그렇지만 아다리가 맞는 뭔가 이런 게 더 많거든요. 그러니까 예를 들어서 저랑 저희 아내를 이렇게 얘기를 하면은 되게 재밌어요. 그러니까 개그 코드가 되게 잘 맞아요. 티키타카. 티키타카가 되게 잘 아다리 맞아요. 아다리가 되게 잘 맞아요. 그러니까 네. 티키타카가 너무 잘 맞으니까 되게 재밌어요. 그래서 이제 제가 막 그러면은 저 아내가 저한테도 막 그래요. 이 청년들이 이런 모습 보면 당신을 신뢰할 수 있을까? 막 이러면서 근데 막 똑같이 막 놀고 있고. 근데 거기서 오는 기쁨이 더 크거든요. 그러니까 저는 이렇게 생각을 해요. 당연히 내가 사랑하는 와이프랑 성관계를 갖지만 만약에 그거 외에 이 사람과 이런 개그 코드가 안 맞고 입맛이 안 맞고 막 영화 스타일이 안 맞고 막 이러면은 오히려 그게 더 힘들지 않을까? 그 당연히 맞춰가겠지만 근데 그러니까 좀 그런 식으로 우리가 좀 성관계 막 이런 거를 좀 바라보면 좋을 것 같고요. 그러니까 관계의 목적은 그러니까 성관계가 아니라는 거를 좀 얘기하고 싶어요. 맞아요. 부수적인. 맞아요. 그러니까 그건 하나님이 우리에게 주신 너무나도 귀하고 아름다운 거지만 결과적으로는 주된 목적은 아니다 하는 걸 좀 얘기하고 싶어요. 맞아요. 청년부에서 질문하는 거 보면 거의 다 약간 성관계가 프라이머리 딱 이렇게 있어가지고. 네. 근데 그 얘기를 하는 이유는 알 것 같아요. 왜냐면은 이제 아직 결혼을 안 했기 때문에 결혼의 그 현실적인 부분들을 아직 네. 모르니까 좀 그러는 것 같은데 이러한 것들을 통해서 배워가십시오. 아니 그리고 그런 질문이 제대로 답변이 되어야 이 나머지 부분이 그냥 다 그쵸. 자연스럽게 이해가 네. 되는 것 같아요. 맞아요. 그래서 그 프레싱 퀘스천이 딱
그거를 해야 음. 거기에 의미를 이해할 때 다른 모든 뭐 음. 이혼이건 동거건 그쵸. 그런 거에 대한 네. 다 그 뒤에 음. 있는 그거는 같잖아요. 그 무엇이 중요한지는 다 똑같은 근거에서 나오는 거잖아요. 그래서 그쵸. 그거를 음. 다 질문을 궁금해하시는 네. 것 같아요. 제일 큰. 그러니까- 그러면 다음 질문과 토픽으로 넘어가자면 우리 청년부 안에서도 지금 현재 결혼을 하지 않고 싱글로 살아가시는 청년들에게 하시고 싶은 말씀이나 주시고 싶은 메시지가 있으신지 한번 여쭙고 싶어요. 사실 사도 바울도 또 예수님도 싱글이셨어요. 그래서 싱글들도 그리스도와 결혼한 삶 그 안에서 안식을 얻고 또 기쁨을 누리고 그런 삶을 부족함이 없는 삶을 사실 살 수 있습니다. 우리는 뭐 여자 남자 다 저희가 완전하지 않기 때문에 또 아담에게 또 하와를 주셨고 저희가 그런 얘기들을 했지만 또 싱글이더라도 예수님과 결혼한 삶, 예수님과 함께 동행하는 삶으로서 내가 정말 불만족이 없이 또 사는 삶을 산다면 또 만약에 본인에게 그런 독신의 은사가 있다면 또 그것 또한 온전한 삶이 될 수 있다는 것도 꼭 말씀드리고 싶었습니다. 일단 또 그런 것 같아요. 이제 싱글로 우리가 살아가는 거에 있어서 이제 나이가 좀 찬 우리 청년들은 굉장히 이거를 나의 어떤 약점으로 생각할 때가 좀 많은 것 같은데 다행히도 좀 우리가 북미권에 살면서 이제 그거에 대한 거에 생각이 한국에서 사는 청년들보다는 덜 한 것 같긴 하지만 그래도 있는 것 같아요. 근데 우리가 성경적으로 이렇게 보면 아까 주브라 전사님께서 얘기해 주신 것처럼 사도 바울도 그랬고 예수님도 그랬고 싱글 라이프를 사셨고 또 하나님으로부터 오는 그 기쁨과 만족을 누리면서 살았고 근데 사실은 저는 또 이렇게 생각하는 것 같아요. 이렇게 얘기를 해도 이게 위로가 안 될 수도 있어요. 이게 막 그냥 이렇게 말해놓고 정답 얘기해놓고 청년들 입장에서는 근데 나는 없단 말이야. 다른 공감하지 사람들하고 못하시잖아요. 비교하게 되고 막 전도사님은 있으시니까 할 수 있는 당신은 말이죠. 결혼했고 당신은 맞아요. 그러니까 우리 마음 어떻게 할까 이렇게 네. 얘기할 수 있거든요. 거기에 대한 우리의 자세는 어때야 될까 좀 이렇게 생각이 들어요. 그러니까 우리가 그냥 이거를 무시하고 그냥 가는 게 이렇게 해가 아니라 이거는 교회적인 책임도 있다고 생각이 들어요. 그러니까 이제 교회가 말씀 안에서 이렇게 가르친다라면 그런 청년들, 그런 싱글로 살아가시는 그런 성도분들을 위한 공동체가 필요하다 생각해요. 그러니까 사실 저도 이제 결혼을 말하다 이 책을 좀 읽으면서 팀 켈러 목사님도 그 얘기를 하시더라고요. 이제 싱글들을 위한 공동체가 필요하다. 근데 자기 교회가 그런 공동체가 있는가라는 질문에 있지만 굉장히 힘들다고는 얘기하더라고요. 근데 우리 한국 교회도 그렇고 이민 교회도 보면 이런 싱글로 살아가시는 분들을 위한 공동체, 예를 들어서 우리 교회만 보면 이런 목장, 싱글들을 위한 목장이 사실은 조금 약하지 않나. 그리고 좀 준비되어 있지 않나 이런 생각이 들어요. 근데 이게 좀 문화적으로도 좀 쉽지 않은 부분이 있지만 하지만 정말 이거는 그들에게 그냥 책임 전가를 하기보다는 너가 말씀이 이렇게 얘기하니까 너 이렇게 살아 이렇게 하나님 안에서 만족하면서 살아 이런 자세보단 그게 정답일 수는 있지만 공동체가 그들에게 좀 하나의 소속감과 또 공감할 수 있고 공동체를 만들어주는 게 좀 필요하지 않나 좀 이런 생각을 하게 됩니다.